Chapter 22. Ἔγγιδεν δὲ ἡ ἑορτὴ τῶν ἀζυμῶν, ἡ λεγόμενη Πάσχα, καὶ ἐζητοῦν οἱ ἀρχιερεῖς καὶ οἱ γραμματεῖς τὸ πῶς ἀναλώσιν αὐτόν· ἐφοβοῦντα γὰρ τὸν λαόν. Εἰσῆλθεν δὲ Σατανᾶς εἰς Ἰούδαν τὸν ἐπικαλούμενον Ἰσκαριωτῆν, ὄντα ἐκ τοῦ ἀριθμοῦ τῶν 12, καὶ ἀπῆλθον συνελαλήσειν τοῖς ἀρχιερεῦσιν καὶ στρατήγοις τὸ πῶς αὐτὸν παραδῷ αὐτοῖς. Καὶ ἐκάρεσαν καὶ συνέθεντο αὐτῷ ἀργύριον δοῦναι, καὶ ἐξομολογήσιν καὶ ἐζήτει εὐχειρίαν τοῦ παραδοῦναι αὐτὸν αὐτοῖς, ἄτερ ᾠκλοῦ. Ἦλθεν δὲ ἡ ἡμέρα τῶν ἀζυμῶν, ἐν ᾗ ᾐδη θυέσθαι τὸ Πάσχα, καὶ ἀπέστειλεν Πέτρον καὶ Ἰωάννην εἰπών· Πορευθέντες ἑτοιμάσατε ἡμῖν τὸ Πάσχα ἵνα φάγωμεν. Οἱ δὲ εἶπον αὐτῷ· Ποῦ θέλεις ἑτοιμάσωμεν; Ὁ δὲ εἶπεν αὐτοῖς· Ἰδοὺ εἰσελθόντων ὑμῶν εἰς τὴν πόλιν συναντήσει ὑμῖν ἄνθρωπος κεράμιον ὕδατος βασταζών· ἀκολουθήσατε αὐτῷ εἰς τὴν οἰκίαν ᾗ εἰσπορεύεται, καὶ εἴρετε τῷ οἰκοδεσποτῇ τῆς οἰκίας· λέγειν σοι ὁ διδάσκαλος· Ποῦ ἐστιν τὸ κατώλυμα ὅπου τὸ Πάσχα μετὰ τῶν μαθητῶν μου φάγω; Κἀκεῖνος ὑμῖν δείξει ἀνωγεὸν μέγα ἐστρώμενον· ἐκεῖ ἑτοιμάσατε. Ἀπελθόντες δὲ ἦρον καθὼς ἐρρήκεν αὐτοῖς, καὶ ἑτοίμασαν τὸ Πάσχα. Καὶ ὅτε ἐγένετο ἡ ὥρα, ἀνέπεσεν καὶ οἱ 12 ἀποστόλοι σὺν αὐτῷ. Καὶ εἶπεν πρὸς αὐτοὺς· Ἐπιθυμίᾳ ἐπεθύμησα τοῦτο τὸ Πάσχα φαγεῖν μεθ᾽ ὑμῶν πρὸ τοῦ με παθεῖν. Λέγω γὰρ ὑμῖν ὅτι οὐκέτι οὐ μὴ φάγω ἐξ αὐτοῦ, ἕως ὅτου πληρωθῇ ἐν τῇ βασιλείᾳ τοῦ Θεοῦ. Καὶ δεξάμενος ποτήριον εὐχαριστήσας εἶπεν· Λάβετε τοῦτο καὶ διημερισάτε ἑαυτοῖς. Λέγω γὰρ ὑμῖν ὅτι οὐ μὴ πιω ἀπὸ τοῦ γεννήματος τῆς ἀμπέλου, ἕως ὅτου ἡ βασιλεία τοῦ Θεοῦ ἐλθῇ. Καὶ λαβὼν ἄρτον εὐχαριστήσας ἐκλάσεν καὶ ἔδωκεν αὐτοῖς, λέγων· Τοῦτό ἐστιν τὸ σῶμά μου τὸ ὑπὲρ ὑμῶν διδομένον· τοῦτο ποιεῖτε εἰς τὴν ἐμὴν ἀναμνήσιν. Ὡσαυτὼς καὶ τὸ ποτήριον μετὰ τὸ δείπνησαι, λέγων· Τοῦτο τὸ ποτήριον ἡ καινὴ διαθήκη ἐν τῷ αἵματί μου, τῷ ὑπὲρ ὑμῶν ἐκκουνόμενον. Πλὴν ἰδοὺ ἡ χεὶρ τοῦ παραδιδόντός με μετ᾽ ἐμοῦ ἐπὶ τῆς τραπέζης. Καὶ ὁ μὲν υἱὸς τοῦ ἀνθρώπου πορεύεται κατὰ τὸ ὁρισμένον, πλὴν βαὶ τῷ ἀνθρώπῳ ἐκείνῳ, δι᾽ οὗ παραδίδεται. Καὶ αὐτοὶ ἔρξαντο συζητεῖν πρὸς ἑαυτοὺς τὸ τίς ἄρα εἶ ἐξ αὐτῶν ὁ τοῦτο μέλων πράσσειν. Ἐγένετο δὲ καὶ φιλονεικία ἐν αὐτοῖς, τὸ τίς αὐτῶν δοκῇ εἶναι μείζων. Ὁ δὲ εἶπεν αὐτοῖς· Οἱ βασιλεῖς τῶν ἐθνῶν κυριεῦσιν αὐτῶν, καὶ οἱ ἐξουσιαζόντες αὐτῶν εὐέργετοι καλοῦνται. Ὑμεῖς δὲ οὐκ οὐτώς, ἀλλ᾽ ὁ μείζων ἐν ὑμῖν γενέσθω ὡς ὁ νεώτερος, καὶ ὁ ἡγούμενος ὡς ὁ διακόνων· τίς γὰρ μὴ ζῶν, ὁ ἀνακείμενος ἢ ὁ διακονῶν; Οὐκὶ ὁ ἀνακείμενος. Ἐγὼ δέ εἰμι ἐν μέσῳ ὑμῶν ὡς ὁ διακονῶν. Ὑμεῖς δέ ἐστε οἱ διαμεμενηκότες μετ᾽ ἐμοῦ ἐν τοῖς περάσμοις μου. Κἀγὼ διατίθεμαι ὑμῖν, καθὼς διέθετό μοι ὁ πατήρ μου βασιλείαν, ἵνα ἐσθιεῖτε καὶ πίνετε ἐπὶ ταῖς τραπέζαις μου ἐν τῇ βασιλείᾳ μου, καὶ καθίσεσθε ἐπὶ θρόνων κρινόντες τὰς 12 φύλας τοῦ Ἰσραήλ. Εἶπε δὲ ὁ Κύριος· Σίμων, Σίμων, ἰδοὺ ὁ Σατανᾶς ἐξητήσατο ὑμᾶς, τοῦ συνιάσαι ὡς τὸν σίτον. Ἐγὼ δὲ ἐδεήθην περὶ σοῦ, ἵνα μὴ ἐκλειπῇ ἡ πίστις σου, καὶ σύ, πότε ἐπιστρέψας, στήριξον τοὺς ἀδέλφους σου. Ὁ δὲ εἶπεν αὐτῷ· Κύριε, μετὰ σοῦ ἑτοίμος εἰμι καὶ εἰς φύλακειν καὶ εἰς θάνατον ποριεύσθαι. Ὁ δὲ εἶπεν· Λέγω σοι, Πέτρε, οὐ μὴ φωνήσῃ σήμερον ἀλεκτὸρ πρὶν ἢ τρὶς ἀπαρνήσῃ με ἴδεναί με. Καὶ εἶπεν αὐτοῖς· Ὅτε ἀπηστέλλα ὑμᾶς ἀτὴρ βαλάντιου καὶ πήρας καὶ ὑποδήματον, μή τινος ὑστερήσητε· οἱ δὲ εἶπον· Οὐθένος. Εἶπεν οὖν αὐτοῖς· Ἀλλὰ νοῦν ὁ ἑκὼν βαλάντιον ἀρατῷ ὁμοιῶς καὶ πήραν, καὶ ὁ μὴ ἑκὼν πωλήσει τὸ ἱμάτιον αὐτοῦ καὶ ἀγοράσει μαχαίραν. Λέγω γὰρ ὑμῖν ὅτι ἔτι τοῦτο τὸ γεγραμμένον δὲ τελεσθῆναι ἐν ἐμοί, τὸ καὶ μετὰ ἀναμῶν ἐλογισθῇ· καὶ γὰρ τὰ περὶ ἐμοῦ τέλος ἐκεί. Οἱ δὲ εἶπον· Κύριε, ἰδοὺ μαχαῖραι ὧδε δύο. Ὁ δὲ εἶπεν αὐτοῖς· Ἱκάνον ἐστιν. Καὶ ἐξῆλθον ἐπορευθαὶ κατὰ τὸ ἔθος εἰς τὸ ὄρος τῶν Ἐλαιῶν, ἠκολουθήσαν δὲ αὐτῷ καὶ οἱ μαθηταὶ αὐτοῦ. Γινόμενος δὲ ἐπὶ τοῦ τόπου εἶπεν αὐτοῖς· Προσευχησθέ μὴ εἰσελθεῖν εἰς περάσμον. Καὶ αὐτὸς ἀπεσπασθαὶ ἀπ᾽ αὐτῶν ὡσεὶ λίθου βαλεῖν, καὶ θεὶς τὰ γόνατα πρὸς ἐβούκετο, λέγων· Πάτερ, εἰ βουλεῖ, παρενιγχεῖν τὸ ποτήριον τοῦτο ἀπ᾽ ἐμοῦ· πλὴν μὴ τὸ θέλημα μου, ἀλλὰ τὸ σὸν γενέσθω. Ὤφθη δὲ αὐτῷ ἄγγελος ἀπ᾽ οὐρανοῦ ἐνισκυῶν αὐτόν. Καὶ γινόμενος ἐν ἀγωνίᾳ ἐκτινεστέρων προσηύκετο, ἐγένετο δὲ ὁ ὑδρὸς αὐτοῦ ὡσεὶ θρόμβοι αἵματος καταβαινόντες ἐπὶ τὴν γῆν. Καὶ ἀναστὰς ἀπὸ τῆς προσευχῆς ἐλθὼν πρὸς τοὺς μαθητὰς ἦρεν αὐτοὺς κοιμωμένους ἀπὸ τῆς λύπης. Καὶ εἶπεν αὐτοῖς· Τί καθಯೂδετε; Ἀναστάντες προσευχέσθε, ἵνα μὴ εἰσελθῆτε εἰς περάσμον. Ἔτι δὲ αὐτοῦ λαλοῦντος, ἰδοὺ ὄχλος καὶ ὁ λεγόμενος Ἰούδας, εἷς τῶν 12, προέρχετο αὐτοὺς καὶ ἤγγισεν τῷ Ἰησοῦ, φιλήσαι αὐτόν. Ὁ δὲ Ἰησοῦς εἶπεν αὐτῷ· Ἰούδα, φιλεῖ μή τι τὸν υἱὸν τοῦ ἀνθρώπου παραδίδως; Ἰδόντες δὲ οἱ περὶ αὐτὸν τὸ ἐσόμενον εἶπον αὐτῷ· Κύριε, ἐπατάξωμεν ἐν μαχαίρᾳ; καὶ ἐπετάξειν ἕς τις ἐξ αὐτῶν τὸν δοῦλον τοῦ ἀρχιερεὸς καὶ ἀφέλειν αὐτοῦ τὸ οὖς τὸ δέξιον. Ἀποκριθεὶς δὲ ὁ Ἰησοῦς εἶπεν· Ἐάτε ἑως τούτου, καὶ ἁψάμενος τοῦ ὅτιοῦ αὐτοῦ ἰάσατο αὐτόν. Εἶπε δὲ ὁ Ἰησοῦς πρὸς τοὺς παραγενόμενους ἐπ᾽ αὐτὸν ἀρχιερεῖς καὶ στρατήγους τοῦ χείρου καὶ πρεσβύτερους, ὡς ἐπιλουσθεῖν ἐξιλελούθητε μετὰ μαχαιρῶν καὶ ξύλων; Καθ᾽ ἡμέραν ὄντως μοῦ μεθ᾽ ὑμῶν ἐν τῷ ἱερῷ οὐκ ἐξετείνετε τὰς χεῖρας ἐπ᾽ ἐμέ, ἀλλ᾽ αὕτη ὑμῶν ἐστιν ἡ ὥρα καὶ ἡ ἐξουσία τοῦ σκότους. Συλλαβόντες δὲ αὐτὸν ἤγαγον καὶ εἰσήγαγον αὐτὸν εἰς τὸν οἶκον τοῦ ἀρχιερεώς, ὁ δὲ Πέτρος ἠκολουθεῖ μακρόθεν. Ἁψαντὸν δὲ πῦρ ἐν μεσῷ τῆς αὐλῆς καὶ σουγκαθισαντὸν αὐτῶν ἐκάθετο ὁ Πέτρος ἐν μέσῳ αὐτῶν. Ἰδοῦσα δὲ αὐτὸν παιδίσκει τις καθήμενον πρὸς τὸ φῶς καὶ ἀτενισᾶσα αὐτῷ εἶπεν· Καὶ οὗτος συναὐτῷ ἦν. Ὁ δὲ ἠρνήσατο αὐτὸν λέγων· Γύναι, οὐκ οἶδα αὐτόν. Καὶ μετὰ βράχου ἕτερος ἰδὼν αὐτὸν εἶπε· Καὶ σὺ ἐξ αὐτῶν εἶ. Ὁ δὲ Πέτρος εἶπεν· Ἀνθρώπε, οὐκ εἰμι. Καὶ διαστασεῖς ὡσεὶ ὥρας μίας ἄλλος τις διεσκουριζέτω λέγων· Ἐπ᾽ ἀληθείας καὶ οὗτος μετ᾽ αὐτοῦ ἦν, καὶ γὰρ Γαλιλαῖός ἐστιν. Εἶπε δὲ ὁ Πέτρος· Ἀνθρώπε, οὐκ οἶδα ὃ λέγεις. Καὶ παρακρήμα ἔτι λαλοῦντος αὐτοῦ ἐφώνησεν ἀλεκτόρ. Καὶ στραφεὶς ὁ κύριος ἐνεβλέψεν τῷ Πετρῷ, καὶ ὑπεμνήσθη ὁ Πέτρος τοῦ λόγου τοῦ Κυρίου, ὃς εἶπεν αὐτῷ, ὅτι πρὶν ἀλεκτόρα φωνήσαι ἀπαρνήσῃ με τρὶς. Καὶ ἐξελθὼν ἔξω ὁ Πέτρος ἐκλαύσεν πικρῶς. Καὶ οἱ ἄνδρες οἱ συνερχόντες τὸν Ἰησοῦν ἐνιπαῖδον αὐτῷ διρῶντες. Καὶ περικαλύψαντες αὐτὸν ἐτύπτον αὐτοῦ τὸ πρόσωπον καὶ ἐπηρωτῶν αὐτὸν λέγοντες· Προφητεῦσον, τίς ἐστιν ὁ παίσας σε; Καὶ ἕτερα πολλά βλασφημοῦντες ἔλεγον εἰς αὐτόν. Καὶ ὡς ἐγένετο ἡμέρα, συνηχθη τὸ πρεσβυτεριὸν τοῦ λαοῦ, ἀρχιερεῖς καὶ γραμματεῖς, καὶ ἀνηγάγον αὐτὸν εἰς τὸ συνέδριον αὐτῶν λέγοντες· Εἰ σὺ εἶ ὁ Χριστός, εἶπε ἡμῖν. Εἶπε δὲ αὐτοῖς· Ἐὰν ὑμῖν εἰπῶ, οὐ μὴ πιστεύσητε· ἐὰν δὲ καὶ ερωτήσω, οὐ μὴ ἀποκριθῆτέ μοι ἢ ἀπολούσητε. Ἀπὸ τοῦ νοῦν ἐστι ὁ υἱὸς τοῦ ἀνθρώπου καθήμενος ἐκ δεξιῶν τῆς δυνάμεως τοῦ Θεοῦ. Εἶπον δὲ πάντες· Σὺ οὖν εἶ ὁ υἱὸς τοῦ Θεοῦ; Ὁ δὲ πρὸς αὐτοὺς εἶπε· Ὑμεῖς λέγετε ὅτι ἐγὼ εἰμι. Οἱ δὲ εἶπον· Τί ἔτι κρίαν ἔχομεν μαρτυρίας; αὕτη γὰρ ἠκούσαμεν ἀπὸ τοῦ στόματος αὐτοῦ.